범고래 한 마리가 이상한 소리를 내고 있는데 혹시 어디가 아파서 이러는 걸까요? 무슨 일이 생긴 걸까요? 생선 한 마리를 받아 먹어보지만 여전히 이상한 소리를 냅니다. 소화가 잘 안 되기라도 하는 걸까요? 아, 걱정하지 않아도 될 것 같네요. 이 범고래는 사육 사이 헬로우라는 인사를 흉내내며 그대로 따라하고 있습니다. 범고래들은 이처럼 인간의 소리를 흉내내는 능력을 가지고 있는데요. 이들은 다른 범고래가 내는 낯선 소리 역시 똑같이 낼 수 있어 다양한 무리 생활을 할 수 있습니다.